好大的风雪啊！这是暖的足迹。哎呀，这是穿钉鞋的足迹，这是女的足迹。哎呀，这窑门之外，为何有男踪女迹呀？哦，是了。 定是娘子的马，这天气冷风雪大，唯恐冻坏千金体，因此上接她回去享荣华。 娘子，娘子。 既要回到相府去，你也应该等我回来，你再回家。 不，不对呀。 想我娘子的之间，只因是不从父命赶出房，她的马也能接她同回府。 想我娘子乃是官家之女，千金之体，因长期承受这样的贫苦，这男中女计嘛？ 莫非他另有新欢的吧？ 不，不会呀。 我娘子平日是贤德女，我怎能平白无故去冤枉她？ 哎，也说不定啊。这几天我关照不断不空，只见他还有争吵过一番，莫非他，哎呦，我回去看看。 我急急忙忙还要转。但见娘子睡朦胧，我且慢上前去惊动她，待她醒来说出啊哟。想当初她不嫌我贫啊穷，随我来在寒窑中，家无隔夜粮，但已难过冬。莫非她今夜念旧意，她另抱琵琶要插鸾凤。 娘子， 我梦中穷子穷在东，但叮铃吹呐自用通，金榜题名天下闻，到那时我头戴着乌纱，身穿着红袍，足蹬着高靴，腰系着玉带，我摇摇摆摆，摆摆摇摇做状元公。 天，天，你吹风嘛，就不要下雪。哎，既下雪嘛，何必吹风哦？哦，哎，今天出门赶斋没有赶斋，反受了一顿奚落。哎，身上的衣服都被风雪打湿了。哎，我在路上拾了几根芦柴，我不免将柴点起火来，也好将我的衣服烘干哦。等他醒来，再与他理论。哎，君子不得志，反被小人欺。我若得了志，唐七唐八，你这两个石头和尚，可要看看我李老爷的厉害。哎呀呀呀呀！不但小人欺，柴火都要欺，我就不烤。乖，这炉台下地，倒交成一个十字。十，倒引起我李老爷的诗兴来了。我以十字为题，十度投斋九度空。啊，投斋呀，投斋呀，投斋。我开口投斋，闭口投斋，难道李老爷离了这木兰寺就不想活了吗？投斋。哎，十度之门九不开，馒头随喜转归来，苏绣难解几何冬啊，就用香袋，哎，实可哀呀。哎，不好，哎，苦艾难咽。我饥肠辘辘，冬饿难当，还在什么野火火？ 饥肠辘辘心寒转，风光夕暖时间短，十叩之门九不开，只落得人间秋冬还要转，是这般苦在苦里受熬煎，苦气难保全。说什么有苦气儿难保全，为其是能受饥寒决不愿见儿夫。毛遂为的30有担，不与采萍心不安。要去忙把罗云见，披上夫人与公安。 咦，怎么一霎时觉得身上，哎，暖烘烘起来了？哎，我来问你，这是什么东西啊？ 这是妻的罗裙。 罗裙？哎呀呀呀，罗裙乃下体之物，怎么你可以盖在我们读书人的身上，真是玷辱我们斯文。哎呀，你不怕冷么？ 大丈夫虽寒而不冷。那你看我，不冷呐。 秀才，这数九寒天，你得遇寒时，且御寒呐。 圣人之道，非礼勿动。罗裙乃是下天之物，怎么你可以顶在我的头上，这岂有此理！ 你呀，真是。哦，待为妻替你盛碗稀饭来。 稀饭？香啊。 秀才，你吃碗稀饭吧。 臭气难当。 哪里有什么臭气呀？ 不洁净。 哎，清水煮白米粥，何言不洁净呢？ 哎，快不用啊。 哎呀，你少吃一点嘛。 哎，我宁可清贫，不可浊富。 啊，这是什么话？不吃就算了。 啊，算了？哎呀呀呀，这些事也算得了吗？好，我来问你，这前面？ 羊肠路。 后面呢？ 鸟道林呐。 你也知道哦。 既知道前面是羊肠路，后面是鸟道林，荒村绝堡无人问，眼看要中杀的人，我问你这碗稀饭怎来灵？哦，你问这碗稀饭么？ 哎，哪里来的？ 它嘛自有来路啊。 啊，哎呀呀呀，它自有来路啊！哎呀，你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 枉为相府千金之体，全不知知书达礼。 你枉为相府千金女，礼义廉耻全不知。你道是我是小说几大，还要天涯归一子。你把我金皮年轻男女，一旦付与东流水。秀才回得窑来，面有不悦之色，出言不逊。想我夫妻匹配以来，他从无这等光景。哦，他心中定有难解之处，待我去问个明白。秀才，你回窑来不问原因，你又怎知详细呢？ 我这里不问原因，你哪里也知详细啊？ 秀才，你从早出门，回得窑来，把我冷风热燥的，你就不念为妻为你忍饥受寒么？ 要解饥和寒，必须米和柴。 拿来。 什么？ 柴米呀。 哦哟哟，他倒问我要柴要米呢。我不免将他轰出窑外，评估足迹，再做道理。柴米啊，有啊。 啊，在哪里？ 在窑外。 哎呀呀，你怎么不拿进来呢？ 这是我拉他不动啊。 待我帮你去拿。 好。 啊，这， 走。 柴米在哪里？柴米在哪里呀？ 若问柴和米，就是我和你。 既无柴和米，不敢哄为妻。 哎，慢。哎，娘子，你我二人闷坐窑内无聊，不如叫你出来。哎，那个，来看看这些经，哎，看看这些经，哎，看看这。 秀才，我们处在什么境遇，还有什么心情来观看雪景啊？ 观景可以御寒，评戏可以排解。 你说什么？ 哎，娘子啊，你看路上的好景致，哎，好景致啊！ 你看山上的景致才好呢。 哎，娘子，你看地上的好景致，哎，喏，喏，喏。 你看天上的景致多好啊！ 啊，我说路，她说山，我说地，她说天。哎呀，令人有些疑惑。 秀才，你疑惑些什么呀？ 我来问你，这大的 是冰块， 小的呢？ 草上雪， 雪上面 是雪花呀， 雪花旁边 是枯草莓。 哎呀，我说是这个。 哪个？ 喏，这个。 哪个呀？ 哎呀，喏，这个，这个，这个。哎，这个。 我道秀才今日回得窑来，为何这样气势汹汹？原来他见这足迹而生疑了。我暂且不与他说明，把这个酸秀才气上一气。啊，秀才，你问这男踪女迹吗？ 这男踪是谁？ 是你的呀。 是我的？哎，我穿的是绒鞋，这是钉鞋的足迹。 秀才岂不闻，壮志满胸怀，绒鞋变钉鞋呀。 好一个壮志满胸怀，绒鞋变钉鞋。那么这小的呢？ 也是你的。 也是我的。这就不对了。一道壮志落，大足变小足。 这是为妻我的足迹。 是你的？你不在窑内，出窑何事啊？ 出来嘛，望你呀。 望我啊？望我嘛，也不过是窑前窑后，窑左窑右。哎，你看，望啊望啊，望到羊肠路上去了。 为妻一步望一步，望至羊肠路。 成望啊，成望。 羞人呐，羞人。 羞人。哼，为人在世，见不了三桩大事，这就叫羞人。 啊？哪三桩？ 那富贵不能淫，威武不能屈，贫贱不能移，那就是这三件。 别人之事不敢妄谈，为妻我啊，就见得了。 我看你呀，见不了。 见得了。 见不了。 见得了。 见不了。 想当初，在彩楼之上，抛打彩球，招赘夫婿，许多王孙公子鞠躬伸冤，我都不中。当时见你才华过人，才把彩球赠送于你，这算不算富贵不能淫啊？ 哎，那二呢？ 相府见你贫穷，要我悔亲，我誓死不从，才被相府赶出府来，这算不算威武不能屈呀？ 这，小小的算得，小小的算得，贫贱不能移呀，我看你就见不了。 那我更能见。 见不了。 我随你来在寒窑之中，粮无隔夜，衣无数日，我安贫杀素，并无怨言，见得了吗？ 这 不但能见，而且见得过余了。 哼，把你尚且一样，你敢言过余两字啊？自出彩礼，准备用俗，都出在你们穷。 穷？穷？哎，穷穷穷穷穷什么？ 秀才之口呀！ 哈哈，这世道今日贫穷，安知我衣食不富？我在一旦高中，天下扬名，那时有斩刖你母亲，羞杀你父亲，还要抵偿你呀，你呀，你这个千金小姐。 啊，秀才若得高中，也不枉为妻忍饥受寒，自可安心呐。 哼，俺蒙正视功名如草芥也。我看你呀，你没有福气做夫人啊！哎，不忙哪里去？ 夫人要进去呢。 不忙，这足迹之事未平。 哦，这才自然平。 平不了。 扫啊。 扫不行。 洗呢？ 哎呀，洗不掉。 那就罢了。 罢了？哼，你罢我不罢，我对你说，今天平得了足迹，你就紧要见我；要是平不了足迹，你宁死休见我面。我看你呀，你呀，连纲纪都不要了。 哎呀，不要把这个酸秀才气坏了，待我进去与他说明了吧。哎呀，啊，哎呀，你打人！ 你要打人啊？ 啊，你打人！哎呀， 你要打人啊？ 哎呦， 好，好，好，你要打人。好，好，我今天要打人了。 哎呀！你打！ 两口子打架，与这砂锅无关。哎，你放下。 你放下。 你放下。 你放下。啊！你打，你打，你打，你打！ 好了，好了，算了吧，算了吧。 哼，秀才，你要打谁呀？ 我要打穿钉鞋的。 哎呀，秀才呀！劝秀才休要乱猜疑。 有凭有据，还说我乱猜疑呀？他怒气冲冲不肯饶，一碗稀饭不再求，更因足迹气不饶。秀才呀，你本是读书之人，饱学之士，强得科第与高朝。 说了半天话，只这句话最中听。 啊，为妻哪一句话不中听了？ 那，你呀，真抬举不起，不中听，不中听，不中听。 哎呀，我正要与他说明，他还是这样凶狠。我还要气他一气。秀才，站开些。 到哪里去啊？ 你管我不着。 我都管他不着了你。哎，我不许你出去。哎，不许你出去。 哎，穿钉鞋的呀，你明天来不要穿钉鞋来，你穿绒鞋来嘛，免得我家秀才要平足迹，让他来一个皂白不分啊。 什么皂白不分啊？啊，什么皂白不分啊？啊，哎，穿钉鞋的，你再来，你要是再来，我就打断你的狗腿。哎，你来，你来，你来。我气死了！我不要做人了。 啊，秀才，你要做什么呀？ 我要死了。 你拿的什么？ 刀啊！ 是棍子呗。 啊，棍子？哎呦，哎呦， 你，啊， 去去去去去。我这里有婚结，他哪里还娶你？须把儿夫来娶为，早知此事实将心。母亲原有爱女心，偷偷命人送银米，你还要来不问青红与皂白，翻出言语伤为妻，你枉为之死大礼拜，鸿门秀才将人欺。 掌柜，掌柜。自从他到衙来，我与他相敬本相爱，纵然是十步冲击也不暖，他从无半点怨与悔，他怎会做出这种事？只怪我疑心心暗灰。 这真是以小人之心度君子之腹啊！哎呀呀，这些事实在有点说不过去，说不过去。哎，想我娘子平日十分温良贤淑，只要我上前赔一个礼，定然无事了。娘子，不要生气。娘子，卑人出言冒犯，娘子是个宽宏大量之人，只要把话儿讲明了，定然无事了。娘子，那卑人与你这厢有礼了。 此事岂能当作儿戏的呀？ 是啊，是啊，是啊，此事非同儿戏，非同儿戏呀。哎，我岂能轻轻作个揖就罢了吗？我非要下个全礼不可啊！娘子，不要生气，那卑人与你这厢有礼了。娘子。 凡事需要三思，下次不可造次。 是，是，是。哎，莫道长无短呐？ 当江是我非， 满天云无山啊， 一对匹夫妻。 哎，我说是一对美夫妻。 既是美夫妻，你就不得东猜西疑的了。 人非圣贤，孰能无过？过而能改嘛，什么大爷？ 哎呦，哎呦，呀，秀才，你怎么了？ 娘子，我的腹中饥饿了。 哦，待为妻替你盛碗稀饭来。 哦，多谢娘子，多谢娘子。 哎呀，已经冷了。 哎，不要紧，不要紧，冷粥冷饭，我都能吃，我都能吃。 冷言冷语刺人心啊。 娘子，你又来了。 妈，我还要问你几句话呢。 什么话呀？ 你刚才回窑之时，我见你饥饿难当，与你盛了一碗稀饭来。你讲了许多话，你还记得不记得？ 什么话呀？吃了再说。 妈，你说臭气难当，何为臭气难当啊？ 这，喏，娘子，你听错了。喏，我是这样讲的：今天出门赶斋的时，风雪甚大，漫天云雾。哎呀，我说今天雾气难当，那娘子这碗稀饭煮得这样好，这样香，何臭之有啊？ 哦，雾气难当啊！ 哎，雾气难当。 慢，你说不洁净，谁不洁净啊？ 那你又听错了。我是这样说的：今天出门的时候，路滑得很，我在路上绊了一跤，那身上惹了一身烂污泥，那我说我的手不洁净，并没有说你不洁净。 还有筷不用，何为筷不用啊？ 那我是这样说的，我见娘子这碗稀饭煮得这样好，这样香，我想端过来就哈，来一个顺流而下，那筷子可以不用，筷子可以不用。 慢，这几句话我都不气，唯有两句话我是最气的。 是什么话呀？ 你说宁可清贫，不可浊富，谁清贫，谁浊富？ 这，那娘子又听错了，我是这样说的，我见娘子与我盛稀饭的时候，举止慌张，我只怕你把这砂锅要打破了，所以叫你只可轻提，哎，不可戳破。圣人之道，非礼勿言，有什么清贫呀，浊富呀？ 秀才，你今日前去赶斋，唐七唐八对你如何啊？ 哎，不提唐七唐八倒也罢了，提起唐七唐八，我的气就涌上来了。平日先鸣钟后吃饭，今天先吃饭后鸣钟，蒙正趣事一场空。那唐七唐八二人围炉烤火，见了我不理不睬。哎呀，娘子啊，我的腹中饥饿难当，我就心生一计呀。 啊，你心生何计呀？ 我将身上衣服撕下一块，丢在火里，他二人闻着不去。一个说：“哎，师弟啊，你的衣服烧着了。”一个说：“哎，师兄啊，你的衣服烧着了。”他二人刚一起身，我就独自坐上火炉，烤他一个霸王火啊！ 此计呀，只有你秀才才想得出哟。 哼，他们的计比我还要厉害。那唐七说：“哎，师弟啊，今天李老爷来了半天，你为什么不替他倒杯茶来啊？” 这是他们在尊敬你呀。 尊敬？那唐八倒了一大碗的茶，早不倒，迟不倒，刚刚走到火炉旁边，他就扑通一声。 哎呀，倒了！ 倒了！ 哎呀，饭倒了！ 人家倒的茶哪里会变饭呀？ 哎呀，稀饭倒了！ 好，哎呀，稀饭倒了，稀饭倒了！ 稀饭倒了，里面还有米呢。 啊，有米呀？ 哎。 哎，有米，有米，有米。 你呀，真是。 哎，哎呀，好米呀，好米呀，哎，好米呀，哎，好米呀，好米呀。